হযরত শেখে মামরখানি রহমতুল্লাহি তাআলা আলাইহি, আল্লায় দরজাত বুলন্দ করউক্কা, আমিন কই। আমরা খতম শেষ করি দোয়া পড়িয়ার, দোয়া শেষ করার পরে শেখে মামরখানি রহমতুল্লাহি তাআলা আলাইহি কইন, "দোয়া কবুল অইছে না।" আমরা চিন্তা করলাম, খতম তো আমরাও পড়িছি, কইবা হয়তো তুমার পড়াও অইছে না। ভয় করের আমরার। এমতা অবস্থায় কইলা, আমি দেখলাম, আমার সামনে দোয়া করার সময় দেখলাম বাঘে খালি আইয়া জাফটার। কে জাফটার? বাঘে জাফটার। বাড়ির মালিকে কইলা যে, "সাব, আমার বাড়িত তো এমন কিচ্ছু নাই, টেলিভিশনও নাই, টেপও নাই, কিচ্ছু নাই।" বলে, "কুনা না কুন ফটো আছে, এর লাগি দোয়া কবুল অইছে না।" খুঁজ করতে করতে দেখা যায় চুলার গালাত রাখা মেস, মেস বুঝইন তো, সলই, সলই, বাঘ মার্কা সলই আছিল না নি? অউ দেখাইছে না নি, কইলা, "অউটা ছাড়া আর কিচ্ছু নাই।" বলে, "অউটা আমি দেখছি খালি জাফটার, গতিকে দোয়া ইটা অইতো না, আবার দোয়া করো।" আর এখন ঘরর ভিতরে লম্বা 56 ইঞ্চি লম্বা টেলিভিশন থইয়া গামছা দি গুরিয়া দোয়া করলেও কবুল অইযায়। অয় নি, কইন না কেনে, মাতইন না কেনে? এখন ই ওয়াজ করতাম না কেনে, টেপ টেলিভিশনর যুগ শেষ অইয়া টেপ টেলিভিশনর বাবা এখন নাজিল অইছে। ইটার নাম অইলো গি অ্যান্ড্রয়েড মোবাইল। কি জাত মোবাইল? যে ছেলের আতো ঢুকি গেছে Android mobile, N পড়াশোনার কুনু দরকার নাই। আর মেয়ের আতো ঢুকি গেছে গিয়া আবার Android mobile, N বিয়ার কুনু দরকার? জুরে, বিয়া দরকার? শর্ট করি মাতলাম, ইটা আমার সাবজেক্ট নায় কিন্তু। ভাই বুজুর্গানে দ্বীন, সমাজ শেষ অইগেছে গিয়া আইজকে। ও তালিবুল ইলিম ভাই, যারা স্টুডেন্ট, তালিবুল ইলিম যারা মাদ্রাসায় পড়ে, আর ছাত্র যারা অইন্যান্য প্রতিষ্ঠানো পড়ে, আমরা নারাফিঙ্গর পড়নেওয়ালা, আমরার উস্তাদ, ই মাদ্রাসার উস্তাদ হাফিজ আনোয়ার সাব রহমতুল্লাহি তাআলা আলাইহি, হজরত শখরিয়ার সাব রহমতুল্লাহি তাআলা আলাইহি, হজরত তৈফুরি সাব, হজরত টাইটেলি সাব রহমতুল্লাহি তাআলা আলাইহি, দাদা উস্তাদ ই মাদ্রাসার পয়লাকুর শেখুল হাদিস হাফিজ মৌলানা জওয়াদ সাব রহমতুল্লাহি তাআলা আলাইহি, পারকুলি হুজুর, আল্লায় দরজাত বুলন্দ করউক্কা, আমিন কউক্কা। এরা পার্থক্য করতা। তয়সিরুল মন্তিকো আছে না, উমুম খুসুস মতলক, উমুম খুসুস মিন ওয়াজহিন। তারা পার্থক্য করতা যে মাদ্রাসার পড়নেওয়ালারে ছাত্র বলা যাবে? জুরে, ছাত্র বলা যাবে না, ওরা তালবাই থাকবে। বলে, "আর তাহলে তালবা শব্দের আমরা বাংলা বললাম।" আরে ভাই, ইসিমের মধ্যে যারা তালবা আছে, হেদায়েতুন বার করে ইসমের বহসের মধ্যে দেখবেন, আল আসমাউ লা ইয়াতাগাইয়ারু ওয়া লা ইয়াতাবাদদালু, ইসিমের মধ্যে কোনো চেঞ্জ পরিবর্তন। আমরা শুদ্ধ করি বলি, ছাত্র ভাইরা, ছাত্র এখানে থাকার জায়গা না। হজরত তৈফুরি সাব রহমতুল্লাহি তাআলা আলাইহি ফরমাইছলা, "যেখানো ছাত্র তুমরা ব্যবহার করছো, আমি এখানো পড়ানির জুকা নাই, আইজ থাকি আর পড়াইতাম নায়, আর পড়াইলা নাও না।" حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آتی نہیں کاغذوں کی پھولوں سے۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ আমার তালিবুল ভাই অকল, ইবনে শিহাব জুহরি রহমতুল্লাহি তাআলা আলাইহি বাজারো যখন যাইতা, আতর আঙ্গুল দুটা কানো দিলাইতা, কুচ্ছু হুনতা না। তারে মানষে জিজ্ঞাসা করলা, "বাজারো গিয়া আনলে কানো আঙ্গুল দেইন কেনে?" বলে, "আঙ্গুল দিলে আমার যে একটা মেমোরি আছে, মেমোরি তো আপনারা বুঝইন, বুঝার কথা, এখন তো মেমোরি বুঝার দিন অইছে। মেমোরি বালা নি না মানুষর অন্তর বালা, ইটা তফসিরে ইবনে কসির, এই রুহুল মাআনির মধ্যে বহস করছইন প্রায় 37টা কৌল। মেমোরি আসল জিনিস, মানুষের মগজ দেমাগ না মানুষের কলব। শেষ পর্যন্ত সিদ্ধান্ত দিছইন মেমোরির চেয়ে মানুষের কলবের দাম বেশি। সুবহানাল্লাহ নাই? ألا وهي القلب. عن النعمان بن بشير رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: الحلال بين والحرام بين وبينهما مشتبهات لا يعلمهن كثير من الناس، فمن اتقى الشبهات استبرأ لدينه وعرضه، ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى يوشك أن يرتع فيه. ألا وإن لكل ملك حمى، ألا وإن حمى الله محارمه، ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب. মুত্তাফাকুন আলাইহি। ইবনে শিহাব জুহরি বলতেন যে, মানুষের কথা যদি শুনি, আমি একবার কোনো কথা শুনলে আমার মুখস্থ অই যায়। সুবহানাল্লাহ কইতা নানি? কয়বার হুনলে? একবার হুনলে। মুসলিম শরীফ বাবুল আজানো আছে আরেক কথা। আল্লামা নবী রহমতুল্লাহি তাআলা আলাইহি আনছেন, কিছু মানুষ আছলা একবার দেখলে ই কথা আর জীবনে কুনুদিন ভুল হয় না, আর একবার পড়িলে আর জীবনে কুনুদিন ভুল হয় না, এমন মানুষও সমাজো গুজরিয়া গেছইন। তিরমিজি শরীফর শুরুহাতর মধ্যে আছে, আমর ইবনে উমাইয়া জমরি রহমতুল্লাহি তাআলা আলাইহি একদিন উবাইদুল্লাহ ইবনে আদি ইবনুল খিয়ার এনর সাথে গেলা হযরত ওয়াহশি রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ করাত। ওয়াহশি রাদিয়াল্লাহু তাআলা আনহুর নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শেষ এক সাহাবী। তান লগে সাক্ষাৎ করাত গেছইন, গিয়া ওয়াহশি রাদিয়াল্লাহু তাআলা আনহুরে পরিচয় দিরা, উবাইদুল্লাহ ইবনে আদি ইবনুল খিয়ারে কইরা, "সাব, আমারে চিনইন নি?" তাইন কইলা, "তুমারে তো আমি চিনি না, তবে আইজ থাকি 50 বছর আগে আমি দিলগ্রাম গ্রামো গেছলাম, গিয়ালে আদি ইবনুল খিয়ারর বাড়িত এক ছেলের জন্ম অইছে। পুবর ঘর থাকিয়া পশ্চিমর ঘরো নেওয়ার সময় পুরা শরীর ঢাকিয়া চাদর দিয়া লইয়া যাইরা, শুধু পাওটা বার করাইল আছিল। হউ পাও অখান দেখা যায় তুমার পাওর লগে একটা মিল আছে।" সুবহানাল্লাহ নাইনি? কত বছর আগে দেখছইন? 50 বছর আগর কথা কইরা। ইবনে শিহাব জুহরিয়ে ফরমাইন, "আমি যে কথা হুনি, আমার কি অই যায় গিয়া? স্মরণ অই যায়, মুখস্থ অই যায় গিয়া।" এই জন্য বাজারো গিয়া ইলা বক বক কথা শুনতাম না, আমার একটা সেকেন্ড নষ্ট অইতো না। এই জন্য আমি কানের মধ্যে আঙ্গুল দি দেই। কি দেইন? সাইয়্যিদুত তাইফা হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি, আল্লায় দরজাতরে বুলন্দ করুকা, বড় করি আমিন কউকা। হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি বলেন, আমি আমার উস্তাদের সাথে বাজারে গেলাম। দেখা যায় তৎকালীন সময়ে কাঁচা টেকার যুগ আছিল। বাজারো গিয়া হারলে উস্তাদে খরচ শেষ করি হারলে মাজনরা তো কাঁচা টেকার থলি দিলাইতা, "নেও, গনিয়া নেও টেকা।" তাইন গনিয়া মাজনে নিয়া আবার কাঁচা টেকার থলিটা তান হাতত ঘুরাইয়া দিতা। শাগিরদে জিকাইলা, হাজী ইমদাদুল্লাহ মুহাজিরিয়ে জিজ্ঞাসা করলা, "হুজুর, সব মানষে নিজে দেয় গনিয়া, আপনে গনইন না, ব্যাপার বুঝলাম না।" বুলে, "বুঝতায় নি?" বুলে, "জি অয়।" বুলে, "অউ যে গনতাম টেকা, 1 টেকা, 2 টেকা, 3 টেকা, এর বদলা তো আমি তিনবার আল্লাহ আল্লাহ কইতাম পারমু।" কবার? জুরে কবার? আমরা সময়, দুনিয়ার সব জিনিস কিনতে পাওয়া যায়, একটা জিনিস কিনতে পাওয়া যায় না, এটার নাম সময়। কিনতে পাওয়া যায় নি? কিনতে পাওয়া যায় নি? সব পাওয়া যায়, কিন্তু সময় কিনতে পাওয়া যায়। যে সময় আপনার আমার যাইতেছে, এই সময় আর আসবে না। এক একটা সেকেন্ডের জবাবদিহি করতে হবে কার কাছে? আল্লাহ পাক রব্বুল আলামিন তান সিসি ক্যামেরা দিয়া আমরা সব কিছু রেকর্ড করিয়া রাখরা। আমিও কি কইতেছি, অনর্থক ফাইজলামি মাত মাতিয়ার নি না, রসুলুল্লাহর কথা কইয়ার, ইগুলাও রেকর্ড করি রাখে। দুনিয়ার ইতা রেকর্ড যেগুলা আছে, 4 দিন পরে নাই। মা ইয়ালফিজু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ। ইবনে শিহাব জুহরি রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, আমি যে কেউরর কথা হুনি না, আল্লাহ পাক রব্বুল আলামিনে না হুনার কারণে আমারে এমন এক যোগ্যতা দিছইন, কুনু মানষর চেহারা বায় চাইলে তার নাম কইতাম পারি। আছইন নি, কুনু বেটা আছইন নি তা? কেউরর কপালো নাম লেখা থাকে না, কিন্তু ইবনে শিহাব জুহরিয়ে সামনে গেলেউ কয়, "তুমার নাম উবায়দুল্লাহ না? তুমার নাম?" বুলে, "হারিস।" "তুমার নাম ফারুক, তুমার নাম ফজলুল্লাহ", নাম সব কইতা। মানষে জিজ্ঞাসা করলো, "হুজুর, বুঝলাম না বিষয়।" বুলে, "আমার কানর যে মেমোরি শক্তিরে আমি দবাইয়া রাখছি, আল্লাহ পাক রব্বুল আলামিনে আমার মধ্যে জেহেন জকাওয়াতি দান করছইন আর ফেরাসতি দান করছইন। এখন যে কেউররে একবার দেখি, তার নাম পর্যন্ত আমি কইতাম পারি।" সুবহানাল্লাহ নাই? তিরমিজি শরীফর রেওয়ায়াত, আল্লাহ পাক রব্বুল আলামিনর কাছে পছন্দের নাম আব্দুল্লাহ ওয়া আব্দুর রহমান। সহিহ বুখারী শরীফ, বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি আইনির মধ্যে আনছইন যে এক বুজুর্গে তান ছেলে, আইনির মধ্যে আনছইন যে সাহাবায়ে কেরামর যুগো একজনে তান নাম, তান ছেলের নাম, আর নাতির নাম, এরকম সাত সিঁড়ি পর্যন্ত সবর নাম রাখছইন আব্দুল্লাহ। কি রাখছইন? বরকতর জন্য নাম রাখছইন আব্দুল্লাহ। এর লাগি মুহাদ্দিসিনে কেরামে যে সিহাহ সিত্তা, কুতুবে আশারা পড়া হয়, এখানো 10 কিতাব পড়া হয়, এই সব কিতাবাইন্তর মুসন্নিফিন অকলর দেখইন হালত যেখানো আছে লেখা, এখানো সবর কুনিয়ত দেখবা আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী। ভাই বুজুর্গানে দ্বীন, তাহলে আমাদের সময়ের মূল্য আছে কি না? সময়ের মূল্য আছে কি না? ما يلفظ من قول إلا لديه رقيب عتيد। আল্লাহ পাক রব্বুল আলামিন এইগুলা সব সিলেক্ট করিয়া রাখরা, রিসিভ, সেভ করিয়া রাখরা। হাশরর মাঠো জিজ্ঞাসা করবা, "দেউলগ্রাম মাদ্রাসার ওয়াজ মাহফিলে কে কে ছিলেন?" অনেকে হাত তুলবা। তখন জিকাইবা, "এনে চিনো নি?" বলে, "হ্যাঁ, চিনি, উনি তো ওয়াজ করছে এই সময়।" তোমরা যারা ওনার সামনে বসা ছিলায়, যাও একসাথে জন্নতে। আরো জোরে সুবহানাল্লাহ।